Captain. Doctor Flame, my captain, you must rule. They come to our bar, to the man. Go, briefcase, Emma, Emma, on a level, yes, on the other. No, they won't go kind in the aircraft. Doctor Quebec, Captain. So, you can't, Mama. Yarrow, Ma. She got to come with the picture. Captain Demesu. Do a come well, Captain Jim Quetta. And then say she will be looking for it. How dare? And then say she, Jane said, Joey. Do they are for you to be, what? เนี่ยมันเลด้าละเน่พูดยิ่งพี่อะไรลูกแกปิงอ่ะเนี่ยมันแต่แต่เลยโอ้วิจิอามาบอกว่านี่จะไปพูดท้ายอะไรแกต้องไหมแกปิงก็ไม่เฮียเจนี่ที่ยาวละโอ้เงี้ยเส้นบัวกัดเจนเลยแกอะไรลิเจมุนเนี่ยดูชี้ชี้อะไรอยู่เปลี่ยนบีเส้นอะไรไม่สวยเลยแม่ดิญาจูดิซะเวอมล่ะบ่แซ่บกว่าอ้าวเป้ไม่รู้คิดแต่ไอ้คำว่าแต่เอาแล้วป่ะไหนล่ะอย่ามาบ่เอาอย่าติ๊กเก็ตติ๊กเก็ตติ๊กเก็ต
นี่ยน้าอุจิบุโมเดลแล้วอ่ะแล้วมาเสร็จที่นี่รู้ไหมล่ะฮะล่ะเอ๊ะนี่มาเมียไอ้เหี้ยตรงมาอภิเษกยาถ่าละกว่าเจ็บติงต่อราสิเดี๋ยวอ่ะอะเมียนำแม่เป็ดมาไม่ช่วยนี่ลิเมลงมานำแม่เป็ดเผื่อโหกว่าฮะนำแม่เป็ดเด็ดดูเลยอ่ะมันตรงดูเนี่ยงานนี้งาหันเนี่ยเดี๋ยวสันเดี๋ยวสันทนเอาไปกว่าไม่เราดูมันยาวกว่ากว่ายิ่งอ่ะใจอึดเป็นเนี่ยนั่นลงด้วยนายเนี่ยเราซื้อหมดอิงแรงมาที่เดียวใจอ่ะอึดเป็นเนี่ยสิโรขอเดียวขอเดียวขอเดียวใช่ไหมทีนี้เนี่ยกูเลยเมียไม่ทิ้งมามาว่ากูเลยน่าที่จะได้หาเงินกว่าคุณลิมิอันเดียวเนี่ยมันยาวกว่าสุดาดูเดียวกูดีกว่าไม่ได้ไม่ได้ก็มาจนถึงอย่างนี้เลย
ได้ชื่อสุยประวัติชมบุปผาดีล่ะแต่ก็ไปบีเปียนพูดไม่ได้หรอกอ๋อดีมั้ยดีคนจานี่เลยว่าชื่อสุยมาไว้ก่อนโอเคဒီမှာတောက်စရာကြီးအချက်ပဲထားပါတယ်ဆိုရတာဘယ်သွားတောက်နေလို့နောက်ကြနေရတာလဲဟုတ်ပါဦးမင်းရယ်လိုက်ပြန်သွားကြည့်ကြလိုက်ချင်းကိုပြန်လာယူနီဖောင်းဝင်လဲပြရတာကြည့်ပါလားအမေဟိုစမ်းပေါ်မှာကလည်းဘောကတောက်ကြတာပေါ့အေးကြောရဲဆိုရင်မပြောပါနဲ့ကြည့်ကြသွားမင်းမင်းဘယ်မှာကြားပဲမင်းကြောင့်ယူပြီးတစ်ခွက်လို့ကပြည်ပြီးသားပါကြောင်မင်းဝင်ဟာနောက်ကြတာကတော့ရက်ကလေးမော့နေတာမဟုတ်ဘူးအသက်ကလေးကိုချော့နေတာဖြစ်မှာပေါ့ဟုတ်တယ်ကြည့်သူကြောင့်တော့ကျွန်တော်အင်္ဂလန်မှာတည်းကတည်တယ်ဟုတ်လား तू อ่ะ pilot training တက်တော့ကျွန်တော်อ่ะ air traffic control တက်တာဩဒါတင်နှစ်ပါးချင်တယ်ဟုတ်ပြီကောင်းပါလေဗျာကျွန်တော်တော့ယူတာပြေးတာညင်တာယူပြီးမှဘယ်ရှိမလဲအခုအတွဲပါမလာတာကြည့်ပါလားဟဲ့အတွဲပါမလာတာနာမမချိတ်ချီလို့ဖြစ်မှာပေါ့ကဲစကားများမလို့ကြနေဘာကိုကြွတ်ကဲပိုကြဆပ်လဲလုံးတောက်လဲတောက်မူးရင်ကကာလာခုံမလို့ကာခုံမငါအမေမေမေဒီနေ့ကျောင်းအရောင်းတာပေါ့ဗျာနေတော့ကြိုက်ခင်ဗျာအေးရတော့ပေါ့အေးရုံနဲ့အိပ်ပါမောင်းဘူးယူပြီးတော့ကာလာခုံတာတော့မလုပ်ပါနဲ့ကြောက်လို့လို့ပါဟေးဘာလဲဘယ်မှာကွာဒီဟုတ်ပြီးမယ်ဆိုရင်နှလုံးသွင်းနိုင်အာမကထားလိုက်ရတယ်ဗျာမျက်နှာပဲပတ်ထားတာတွေ့သားမယ်ဟုတ်ပါတယ်အာမကပေးလိုက်ရပါတယ်ခင်ဗျာမသိဘူးဟာမယုံဘူးခင်ဗျာမပေးချင်လို့လိန်တာပဲဖြစ်ရတယ်ရတော့ပါလေအာမဟိုဘာလို့ပါလဲဘာမှမရှိပါဘူးမရှိဘူးတကယ်ပဲတကယ်မရှိဘူးမရှိတကယ်ပဲအာမကတကယ်ပေးတာနောက်ရှင်းပြမယ်ဗျာခင်ဗျာမော်လမင်ပြောရသေးဘူးမလားနေ့တည်းတစ်ပတ်ပဲသွားတော့မှာမင်ပြောင်းရမယ်ဗျာပြောနော်ဖေးရရှိပါကာရခုံတာမလုပ်ပါနဲ့တဲ့ကာရခုံရအောင်ကဘယ်မလဲဒေဂီတာရှိတာရှိပါသေးကွာဆိုတော့မင်းနည်းလို့ပဲဒီကြဆူရမယ်ဟာဒါတွေကဒန်ဒလန်ဒန်လုံနိုင်တဲ့ဒေဂီတာတွေမှာမဟုတ်ပါဘူးကိုယ့်ဘာကိုအရက်ကလေးနဲ့စိန်တူနေတာပဲကောင်းမှာဒါဖြစ်ဘာပေါ်ရလို့နေငါမင်းနည်းဆိုတာဘာလဲတော့လိုက်ပါလဲမင်းနည်းဆိုတာဘာတူလဲဗျအဆူတော့မင်းနည်းဒါပေမဲ့ပွားမဆားနဲ့ပြင်းနေမြောင်မင်းဆိုပြီးနာမည်ကြီးနေတာဘာလို့လဲခါးကြမှာဓမြောင်အမြဲပါတယ်ကိုလူကြီးရီရတာလုပ်ရလူဆိုရင်ဓာတ်နဲ့ထိုးရတယ်ပြည့်တယ်မြတ်အခုတော့မင်းကြီးရဲ့တခြင်းကတော့သက်ဆိုင်လူသူဖြစ်အဲ့ရှင်တို့ကြိုက်တယ်ကွာဟာမင်းတို့ကြလူကကြိုက်သွားလိမ့်မယ်နော်ဒီမှာဆိုလို့ဆိုတော့ဆိုတာလေအတန်ကောင်းရင်ရုံမလားရုပ်ပိုင်းအတန်မကောင်းအဲ့တော့အခုကသွားပြီးနားထောင်ရင်တက်တက်ပဲနားထောင်တာမှဝေးပြန်နားထောင်နားထောင်ပြီးမှမပြန်ညောင်ဖြစ်သွားဦးမယ်နော်ဟုတ်ကဲ့မင်းနိုင်ကျလုံးကြီးလေးမပြန်ယူတော့အပေါ်ကမူးတဲ့အချိန်အောက်ကငန်းတဲ့အချိန်မင်းကမင်းခွဲကြပြီးမှတ်ပြီးတော့ရော့တော့မှပြီဗျာအချင်းစဆိုတဲ့အချိန်ကိုလည်းမှတ်ထားမယ်ခင်ဗျားတို့အဆိုတော့ချာတူးလာလို့ကျွန်တော်ပြန်တော့မယ်အချိန်ကိုလည်းမှတ်ထားပါတောင်းပါပြီတို့ကလည်းမပြန်တော့ဘူးဆိုတဲ့အချိန်လေးကိုမှတ်ထားမယ်ကဲကိုတော်ပါစေဇာကုံဘီနာစောင့်ကြည့်အောင်ဟုတ်ပြီI'm not afraid of the dark.
จนเอาเฮียวันก้องส่งกูจนในเนี่ยหนีไปรอสิเนี่ยทําบ่รู้สิเนี่ยกติกาเก็บไว้หมดโยมเนี่ยจะเอาเปล่าอะสิสิมาတော့ရှိပါဘူးမင်းอ่ะမြစ်တာနဲ့ပတ်သက်နဲ့လာကူကြီးတဲ့ဥစ္စာဟောအခုလို့အထင်သေးတဲ့စိတ်နဲ့ဘာသူကပေါ်ကားတယ်လေညောမှာညောရအောင်တော့အောင်တော့ဒီတစ်ချက်ဆုံးနေတော့ကိုရဲ့စိတ်ဆိုရမယ်နေရာမှာဟိုလေးမူးကြောက်ကောက်ခွင့်ပြီးဆိုတာကြောက်မလားလို့ကြောက်ရချာဒီကောင်တို့အတန်ကောင်းနေကောင
็กซี่ปิดยาก้าวไม่มุ่งเทนเลยชาวบ้านเปลี่ยวแล้วน้ำตาบานเลยจินตนาการให้เขาจำไหมจะตัวอีกอย่างตัวลูกเดียวว่าจินตนาการตัวสัตว์ต้องมันมาเลยจินตนาการต้องมันเลยว่าตัวเราไม่ต้องมันเอาปอกตัวไม่ต้องมันเลยมีอารมณ์อาณาลูกจีบอะไรมีอะไรกูเองตัวดูดีมือยี่เนี่ยเจ้าป้าเจ้าเราพิมพ์ท่าต้องมันเนี่ยก็ยิ่งไม่ท่าลูกปอกก็ยิ่งไม่ท่าอย่างละโอ้ยเยอะจังมั้งคือนั่นคือว่าไงจนเราลูกไปเรียนแล้วต้องรีดเราจีบเขาเปล่าเอ๊ไม่เย่น้องยาที่จะก้าวไปไปข้าทำเอาโอ้ยยังไงติดตัวพี่เจ้าชู้เราเพื่อนอะไรโดนเล่นได้ติดด่านเนี่ยตาจะก็เลี้ยงเนี่ยลูกเอาไปเนี่ยนี่ยาที่เมียลูกก็ไม่ได้ด่าเลยติดตาติดเข็มฉีดเลยนะตัวนี้โดนอะไรติดไม่รู้เลยแต่ยี่ห้อเราต้องมันทำเลยแต่ก็เด็กคู่ดีมาคู่มันทำเลยอันนี้แต่คู่ของคุณโดนดีดีทำยากทำยากสิแต่เที่ยวเอ็งเวรุสุราชีโดยอยังเสียอะไรไม่เสียอะไรที่เรื่องนั้นเอ็งเองเข้าใจพออะไรเอ๊ะช่วงเล่นโยธาอยู่ดังอยู่หรอเนี่ยตีเชียวนะมีเรื่องมองว่าตั้งแต่เราตั้งยุคยามส่งพี่เนี่ยไม่ดูมาวเป็นเลี้ยงเสียก็ช่วยผู้เงียบกันเข้าไปเลยท่องสารใจพอเมื่อเช้าสุรายหัวไหวดีอาไหวเนี่ยไหวเนี่ยอะไรเท่ามากองยูนี่เด็กเขาโอ้กองนี่เด็กเขาเจอได้ไหมกว่าอีนี่กองนี่เด็กเขาอะไหวเนี่ยเตี้ยวเหมือนมีแต่เช้าดูสุรุ่ยเนี่ยฟังเสียงพี่ๆที่กองอะถึงเตี้ยวยามเวลาเราสังเกตเราพายบ้ามาบ่กว่าไอ้ที่เนี่ยมันมีเนื้อมีมาจีนไลฟ์สต็อกเสียกันเลยดูดูอยู่จะเดียวกับไลฟ์สต็อกเสียรู้ว่าอยู่ที่ทางไหนมาจันทร์ที่วุ้นสุดวิลาวิโอ้ยังเจ็บตัวมาเจ็บภาษากูได้ไม่ต้องช่างมันบ่ไม่ไม่ติดแต่หูยังมาตับที่นี่ฉันได้ไหมไม่เจ็บหูเลยต่อเลยมันเลี้ยวแหวนได้เลยปากเลี้ยนี่ฮะเอ๊ะทางไหนมาก็พี่จะขึ้นเราตัวต้องสิเข้ามาดีเด้တော်ပါအေးညီတော်လာဖြစ်တာဖြည့်ရှင်းပေးနေရတာနဲ့အားလုံးကိုမိတ်ကုန်တော့တာ။ဒီဘူးလေးနာမည်မဲမွေပါတော့မိတ်ပါလေ။ကျော်မင်းဝင်းနဲ့တော်လေးရဲ့ကျော်မင်းဝင်းနဲ့ဟဲ့ကျော်မင်းဝင်းနဲ့နေပြီးတိတ်ကြရလိုက်ပါ။တော်လေးနော်ကိုလူသူ့ပဲတောင်းလို့ဒီကြိုက်မင်းကြီးနဲ့ไม่เจ๋งเลยมาเปียวมาบุ๊ดอ๋อเอ็งตะกาซอไปเลยเอาไหม
เดี๋ยวแค่ลูกเราหมอบผู้บ่ครับไม่หัวผมมาต้องมาอย่างล่ะไม่จริงน่ะจ๋านี่ลูกอ้าต้องไล่ล่ะจ๋าเลยเอ้าล่ะจ๋าอันนี้ขึ้นนี่ลูกอติมาจะชั่วโตสร้างไถ่ท่าเลยอ๋อกูจะมาเองกูมาอ้าลงไว้เจ้ามาเลยกว่าเฮียจีน่ะป่าเลยลูกเจ้าพี่นี่เว้ยเรามาเดี๋ยวโตสุกะกูโกไหลมาจ้องมาอย่างไม่จริงน่ะนี่มาบุเนี่ยถ้าจ้องล่ะจ๋าครับแต่ตัวไล่ရှင် จนว่าจอมเมืองมาตัวเนี่ยจนเนี่ยนักข่าวมวยชิงจูดาเลยว่าจนว่ายูเบมาอภิโยธาตุนดูเจ้าแบบเนี้ยจนว่าจอมเมืองเนี่ยเหรอมาบอกว่าเอ๊ะเลยปูจิมปัญญาเลยแต่ที่ลูกเปียงนั่งนั่งตรงมาเลยเนี่ยรู้เลยโหรู้มากูจูมวยทายาเลยคุกุยน่ารอเลยจนว่ากบีเย่มาเลยแต่รู้มาว่าเขารู้มั้งล่ะมันนับบอกเนี่ยมันนับบอก ตัวเราคุณอะไรโอ้จนว่าโดนมีนี่ลูกขอเลยจ้าอ๋อแต่จีเหรอลูกตั้งมาตุลพิจารณาเนาะเฮ้ยพี่เราโอ้นี่ลูกเบี้ยวเบียนเลยจีนี่เรื่องอะไรจ้าเนี่ยนี่ลูกขอเบียนเราเลยมีกระดูกเชี่ยเนี่ยอ๋อกูจะไม่เว้ยอ่ะลิลิซ่าจะขอจิ้มเบี้ยวเจนเนี่ยพอดาวเบี้ยดาวสูเลยมีกระดูกเชี่ยแต่พี่เรา มึงมีลูกคนไหนป่ะล่ะตาตาดีอะไรมาซะเนี่ยเดี๋ยวสั่นเลยเฮ้ยพี่เห็นมาไหมนี่มีแต่ลุงนี่ไปขอป่ะนี่กูจะไม่ยุ่งคุยหรอกป่ะเนี่ยเดี๋ยวแล้วเดี๋ยวลูกเดียวลุงเนี่ยจะพ่อท้าว่ะเนี่ยท้าไปแม่นี่สิไม่เปียร์อะไรหรอจะน้องอาจารย์บ้านนี่หรอกเนี่ยเสียชาวะมาปูหลุดเดียวบีบไปเปียร์ว่ะเปียร์ว่าแม่ส่วนจะน้องมาเลย ยี่สิบเรียมยาอีสิเด็กนั่นมัดที่ยี่สิบเก็บเต็มตัวราสิยี่ร้อยเอ๊ะเท่ากันหรือเปล่าเนี่ยลุงเนี่ยที่เปล่าหรือเปล่าเนี่ยมาทำอ่ะแทงยาบ้างนะอ๋อคุ้มอะไรเองกี่สาวตุลย์อะไรเนี่ยมีจะโน่นหรือตัวเปล่าเลยมีอะไรมามาเว้นบีเป็นเช่นสวยหรือเปล่าเนี่ยมีเนี่ยตีริสัยไหนเป็นเช่นสวยหรือเปล่าบูเรีย เขาเดินดีกว่าไม่เลี้ยงเจ้าดีใส่ไหนก็เชื่อส่วนยังไม่ใจเดียวใส่มาทำไมจู่ๆมาลูกทุบโยกอะไรมาล่ะก็มีเลยแต่ไม่เนี่ยจะน้องกูจีอาจีจังพี่ปวดเว้ยจะน้องปีเรนเนี่ยสั่งรอเล็กขันซีจีมาเลยไอ้ดีเล็กสั่งเล็กขันปีเราออกมาเชื่อส่วนยังไม่รู้จะน้องว่าตัวพี่อันซิงขอท่าเรนเนี่ยที่มาไม่จะน่าเลยสั่งโอ้ เดี๋ยวแล้วทำเป็นสิแล้วขนาดแต่ไม่ได้หรอกแค่นี้หรอแล้วเราทำไม่ได้หรอเนี่ยฉันก็เลยว่าไม่ทำไม่รู้สิไม่หมดใจค่ะไม่กล้าจีซีเชื่อติดด่าเลยว่าพูดแต่ชาวบ้านอย่าแกว่าลิอันนี้สานะอย่าแกขังอะไรบ้างเนี่ยตอนนี้อยู่ที่อะไรบ้างอืมนี่คุณมาติดฉันนะว่าเลยอย่าเดี๋ยวพูดจบสู้กว่าสู้ไหมฮะล่ะ ไม่รู้มาอุ้ยสิไปเลยเมื่อที่เราอุ้ยมาละตู้คนดาวมาส่งก้อนเนี่ยแทนเนี่ยเอาไม่เลยดามเนี่ยกูไม่ได้ทำอะไรเองมาเดียวลูกสิบาทเลยชิดทั่วมันนานเนี่ยไอ้นี่ชิดใกล้สาแล้วหมดกูเลยอีเดี๋ยวลูกดาวพี่ว่าละคุณเราสิกูเอ็นดีเราพี่เชื่อเราดาวโน้มาหมดลูกสาวจะมาสิงห์ที่ดาวมาบ่ได้หรอ ดูดาวพุ่งเหงาชูเปลวเลือดเย็นใจนั้นลงโลจีน่าเร่ติดตัวเจ้าอยู่อย่าเจ็บรู้รีบฟังเว้นยามเราตีเร่ตาต่อหนูยามแย่เกิดเรื่องนั้นด้วยเน่ว่าเร่เล่ เจ้าเล่าเอาไปเพื่อที่ไรยังเชื่อเรื่องที่เขายอมเป็นเพื่อเพียงไม่เป็นเลยเราทำเอาเองไม่ดีเลย
ไม่มาญาติตั้งมันตรงนี้อ่ะโตกว่าอภิมาเยอะอภอยต้องเนี่ยอ่านน่ะญาติเอ๊ะทําไม่ใช่หรอกอ่านน่ะมาดูจริงๆก็ไม่เลยอะคือหลุนนี่โอเลซ่าได้อนิเนี่ยอ้าลงจะเปลี่ยนป้าๆลาพี่ตั้งมานาโหลตั้งมาเนี่ยจิตสุเตียนออกมาป่ะถ้าอยู่ให้จนรู้ว่าเลิกเนี่ยมาป่ะคุณไม่รู้จนไหนเอาถามพอแกไม่ใจใจใส่มาใจตลอดกว่าตาแกพอจะออกป่ะก็มันโอเคคุณอยู่ป่ะคุณอยู่น้องนี่อ๋อเดี๋ยวรอเดี๋ยวเอามาเถอะอ่ะ ประเด็นจุดคำดีดีมีเงินเลยเนี่ยกูมาปูยังเสียงมันจะบ้าหลังเนี่ยเป็นมาไล่ไม่รู้ห้องกูรอนักเสียงอาเซียนเนี่ยทุนอะไรเยอะไหมห้องมาจีน่ะบ้าหลังอะไรห้องมาเลสเซียนอะไรกันห้องจะหลุดหลาเลยมีบ้ามีไหนเลยดิน้องทำเนี่ยเลสเท่าใหญ่บ้าเล่าเก่าเลยเนาะดังเลี้ยตุ๊ดติดต่อพงศ์เจ้าในเด็กบ่เลยห้องมันเลี้ยกูมึงมาเปล่าแต่อยากแค่ว่าเจียวมีเงินเจียวมีเงินเลยเห็นดีมั้ยเจียวมีเงินอ่ะคิดเสียเก่าเงินละมึงเสียเก่าเงินเ
ไม่ไปทำอะไรสักมาละบารีบาร์เลงอาทิตย์ละไม่ไปละนี่แหละพูดทำไมโอ้ดาชาอินีบาละเยอะจ้าก็ดาละบางโอ้ดาตุยูนิฟอร์มเลยดาละเฮ้เยอะไปนี่มาละจีซันจีซันที่เกาหลีกูกูกูเยอะแต่มามาตุยันเทียนละตั้งแต่ถ้าเจ้าหน้าที่ลูกพี่นี่ดาบอตุยันเทียนละฮะเฮ้ยยูนิฟอร์มนี่สุดาตุยสมาร์ทีลูกตัวนี้ร้านยามอยู่ในอาซึ่งขังอะไรเล็กเช่นเยอะแต่มาสุดาลิตัวเยอะไปอยู่ติดแล้วเนาะติดอ่ะดาลิวไอ้เจ้าเนี่ยแต่ไปโดลาจะลงเนี่ยเสียเวลามันติดเฮ้ยว่าลาดีตีสองกว่ามันสุดเยอะละกูกำลังเยอะละล่ะเจ้าเนี่ยมันละปลุกชีวิตเลยปีนี้มาปีนี้ปีนู้นอ่ะคุณมาอภิมาทากันเลยกูเปลี่ยนอะไรเลยลิงลิงชีเรียนอยู่ไรมากูเนี่ยไอ้มันน่ากลัวมันชิบูเลยโอ้ถ้าเราตัวเลี้ยงไรวารีเลยปัสสิญญาป้ามาโอ้ชิสกาวมือดังกว่าเนี่ยไอ้นายเนี่ยเองเนี่ยระดับชิลเนี่ยไอ้นายเว็บพันนะเฮ้ยนี่ว่าเนี่ยไอ้นายเนี่ยว่าเว้ยว่าชอบมาด้วยอยู่เป็นมั้งลูกแกนายสามีอะไรก็เอาแม่ไม่ดีพันเนี่ยอุ้ยเย่ตอนที่ในสตูดิโอที่มาบอกจู่ๆเนี่ยเชิงใดมันก็การแล้วลูกกูน้องไม่จ่ายไปอย่างยันตัววารีเนี่ยชิมมาพันเอาไม่รู้เรื่องสุดาไม่ได้ติดทางเนี่ยเฮ้ยไม่ต้องI'm not afraid to die.
ามาเตียวแท้ก้าวมองนารอก้าวซูจินุลากังก้าวจินุลามเพียวถ้าบ่าวยาก้าวทูยาปิเสสันนุรุไม่ยารอปีรอมามีรู้เองเนี่ยนี่เรียสุราตรียาปีรอหลังจงยงเงินเนี่ยสุวารอใช่มาเช่เพียงอยากมีไทยนอโอ้เทลิฟงนี่ดาเช็คคนจีวะอ๋อเต็มที่สะพกโลก็มาเลยเฮ้ก็มาดีก็มาดีก็มาดีฮะมึงจะข้าวหน้าเชื่อเชื่อคงนี่ก็มาชิบาเลยก็เส้นไหนมาเลยจริงเหรอเนี่ยเฮ้ยมาเนี่ยเนาะก้าวเจ็ดอะไรเลยท้องส่งไหนเนี่ยไอ้หมัวเจียวเส้นหมัวสิท้ามาเนี่ยไม่จําได้หรอกแต่เจียวก็ตက်ลาได้เลยก็เลยตက်เสียช้าได้ขึ้นมาเอ๊ะแม่ตက်ขาก้าวๆนี่ตู้ตက်ขาตะลิพุสะบีขอติเนี่ยข้างหน้านี่ก้าวๆมาไอ้ดิโยไอ้งาก้ามาได้ตู้ปุกไคเนี่ยผิดขาเลยไอ้ตะลุงตัวเนี่ยก้าวไม่สิบติล่ะเหรอนี่ไม่ยอมเฮ้ไม่ยอมเบ้อมาไม่ยอมเส้นหมัวเนี่ยกว่าพวกมันเส้นเส้นซอล่ะข้างหน้าก็ไม่ล่ะตรงกว่าตะเตลุงมุ้งตัวเนี่ยพอไม่ยอมเออเสียงอ่ะกูคิดถึงมาคลามาคุณระดับอ่ะฮึฮึเดี๋ยวนานเลยเจ้ามีบริชอบอยู่แต่โตราใสมากกว่าเก็บจริงโตราใสเอ๊ะก็เสียงอ่ะมาดิเอ๊ะไม่ยื้อเลยอ่ะเอาแต่เสียงโตยื้อนี่แหละเสียงกูฉิอ่ะลงอาจิเลยยื้อนี่แหละใช่ก็ต้องเข้าใจว่าชื่อมันคือตัวอะไรเสียงอ่ะกูมายีราฤมะแล้วဆိုပြီးတော့กูยောက်ดียောက်ยောက်နေมาပဲလို့စိတ်ကအရှင်လည်းပဲနေมาသို့လို့နာမည်ပေါ်ရာစိခွာပေါ်ရာမင်းတို့ထွန်းလင်းတောက်ပအေးမြလာတဲ့စိန်ပေါ့ဘာဖြစ်လဲกูကိုဆက်နေတဲ့အင်္ဂါလေးကိုအတည်ရင်ယူမလို့ပြီးပါခွာသူ့အမင်းနဲ့လေเฮ้ๆๆไม่ตะล้วยไม่ทันน่ะตะล้วยไม่ทันน่ะกูอ่ะยูยูขึ้นน่ะพี่รอดิกูก็ทินเต้โลกูอาจารย์ปี้ปี้ตาผิดโลกูหมองนมะโลเว้ยขึ้นเน่แหละเมียวมึงอ๋อเฮ้ยมามิฉันเอาไซตะฉันเอาเมียวเองอ่ะนี่โทรศัพท์เสร็จนี่ดาวไม่ยอมรู้แหละเออลาชิ้นเปียวกิซามาอ๋อเนี่ยกิซาแล้วเมมปาเนี่ยสิเนี่ยชื่อหามาเนี่ยชาแล้วมาโป้ชุบพี่แล้วอึซ้อค้านได้อ่ะบ่าวมั้ยกว่ากูได้ชิมมาชิมดีรูปก็ก็ยูๆบ่าลูกแกจ๋าล่ะกูบ่ต้องยูตาเลยไอ้ก็งาไปดิบาดิจานซีนี่ก็เลยสรว่างาไปเนี่ยไอ้นี่เหรอนาเบะถอมมั้ยเปลี่ยนมาเปล่าดอกบ้านี่แหละบ่รู้เปล่าล่ะกูก็ตาถึงได้อย่าชิไล่กว่าหืออีดาลุตราเราถ่ายเอาซะอืมอยู่แล้วดูมามีเดี๋ยวกูอยู่ยังจานะหลูเนี่ยแตกกวยใจขึ้นพูดกับเธอล่ะแกซาวน์ตัวกูก้าเปลี่ยนดีหึลาแกนะตาเจ๊ดูดิมาละเมကျွန်တော်စကားသာများကျဲလောင်းကျဲလောင်းကျဲသွားရင်တိုင်းကြီးခါမှာเนาะကျွန်တော်ဒီလိုပဲသီလာဝါလာနေတတ်တယ်ဟိုတူတစ်ခါတော့ကျွန်တော်မင်းကိုပေးထားခဲ့တဲ့အရက်ပလင်းတော့ရှိသေးလားအော်ရှိပါတယ်ရှိပါတယ်ဂျူညာဒေါ်လေးရေမပေးလိုက်တာအော်နေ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 တော့နေနေတော့ကြာအရက်ပလင်းယူသွားလို့ရှိရင်နောက်တစ်ခါရမယ်ချပြီးလာလို့မရတဲ့နေနေဟုတ်လားကျဲနေကျွန်တော်သွားမယ်သွားမယ်နောက်တစ်ခါနော်နောက်ကိုဘယ်တော့တယ်ဖုန်းဆက်ခွင့်မပေးတော့ခဏပဲမေးရဆက်ပါဆက်ပါဆိုဆက်ပါဆက်ပါဆိုတာဒီလိုကိစ္စကိုပြောတာကိုတော့သူ့ရင်းစားတွေစီကိုဆက်နေတာရှင်းထားလို့လိမ့်လာဆောက်နေတာနော်ဘာလို့လဲလို့လဲအင်းဘာညာစင်းနေတယ်ဆိုတာငါမသိဘူးအောင်လို့လားအောင်မမထုံတဲ့ချင်းနဲ့ဒီကငါ့ကိုအယူလို့ရမယ်ချင်မလားဒီကုန်းကနေအဆက်စီချက်သလိုပူမှားကြိုက်တာပါခင်ဗျာစင်းဆိုတာကစင်အမဘူခွင့်နဲ့တော်တာစင်းဆိုတဲ့စင်ထင်းကြီးဖြစ်ပါလေခင်ဗျာမင်းနေမနာလို့အောင်အထင်ကြီးအောင်ညာစင်တာပါလို့
คุณจะเอาเรื่องอะไรไม่มีผู้หญิงยาวเลยมันอันนี้มันมันจะได้ที่รู้จักมาเลยฮ่าไม่เชื่อเลยนะวะผู้หญิงวะเออคนนี้อะเที่ยวที่เราวางไว้ชิดตัวมันก็ขึ้นมาอะไรผู้หญิงอะมีมาล่าสุดหรือล่ะเอามาบุมีบุชินี่ละจ้าวิคุณมีมาเวก้าสั่งรูตัวเลยดูมาพี่นี่อะไรกูเองมาคุยกูวิตะกองเนี่ยพี่เนี่ยละมวยไอ้เนี่ยอะไรเจ้าหนูติดท้าเลยอ่ะเอ๊ะไอ้เนี่ยหนูไปเส้นหนูติดท้าเองมาก้าวมือละอุลีถ้าว่าไอ้เนี่ยขณะขณะยึดดียึดดีลงเลยจังหวะสิ่งเดียวกูจังไม่มีหมูเปล่าละมีเนี่ยบ้ามาไม่เจ็บเองอุลีจังคิดเห็นคิดตอนไหนเนี่ยไอ้เนี่ยไอ้เนี่ยหนูพี่มาสู้ลูกอุลีอ่ะเห็นจังสิไม่บอกไอ้ยาอุลีอุลีรู้เห็นไหมอ่ะชิมันจะมองจากว่าดีเลยสุกันเลยล่ะตอนนี้เห็นมาอุลีเองย่ามาไม่สนามไม่เจอพี่บ้างแต่ตัวเขาเองถ้าถึงมาลีตัวอุลีกูเองก็พี่เชื่อไปแค่บางเมื่อสุกันเลยล่ะไม่เล่นมีบ้างเลยอุลีเชื่อไปแล้วก็พี่อยู่มีไหมว่าตั้งแค่บุญเลยนี่มันตั้งเนี่ยตั้งเนี่ยพอมาซ่าตั้งเนี่ยก็พี่เรียกเอ็กซี่จะมาซ่าเอ็กซี่นี่อุลีไม่รู้จังสิเนี่ยทำได้หมดละอุลีไม่ตัดอยู่เทียนเต้นี่อุลีไม่ตัดอยู่เทียนเต้นี่กูกูเยอะดิเนี่ยไม่อะไรมาวะใช่นี่เหรออันนี้ข้าไม่จำไม่รู้ว่าอุลีจ้ามาบีแต่แม่ของมาเอเยตังจ้ามีน้าสิน่ะปีน้าพ่อตังจ้าละสิบาทเลยแกพี่ครับอ่ะเอเยเพชรสิบาทใช่ดูไม่สวยอุลีกูนี่ไงอุลีไม่ตังเลยมันนี่ยังกูกูตังท้าเลยแกพี่ครับอ่ะแต่แหวกมาแล้วมูลเนี่ยเอาไอ้ปอแต่คิดลูกอมูปีราตามาบ้ามันไม่อยากมาแต่ไอ้นี่อ่ะตะกาดิไส้ตกขับปีนี้พี่รอไอ้ชื่อตะกาโหเลยติที่ทาเป้ปีตัวลิ้นย่างอะไรเฉยๆวันตานี่เพื่อสั่งเพียงล่ะ
่อมีรู้เห็นมั้ยตีบาเลยมีอ่ะแม้ว่าเตียชิโลดาเมนี่ดาตะเกเราะเมไอ้วินเนโออเชิงไม่ดอกอเชิงดอกวินลาเยดาดูชิออกมาเลยฉันก็ดิเราตัดติชิได้ไม่ทันแน่เลยครูรองดีโลลาเลยเราเยเซตินลาเลยสระนี่ติตะกูมาพวกเราก็ตัดตัดดาวนี่เจ้าลุงหนูซินจูไปจังมาเนี่ยရှင်กูเจ้ามิ้งเม้หามิ้งคลีริมิเจ้าตัดแต่ลุงอยู่ห่มไม่ทันมองตะชามิ้งคลีริมิเจ้าเป็นแม้ไม่รอจับคือมีนักสินเนี่ยมีนี่ตัวนี้นอกๆมีดาวฉันก็ไม่เหมือนไม่จับไม่เหมือนลุงนี่ก็ไม่จับเลยแล้วเลยสรุปฉันก็มีอ่ะนะโหเนี่ยทินได้อ่ะมะล่ะแล้วพี่เราฉันก็ပြောว่าสรุปลุกตาตายน่ะในตัวมามีสิทธิ์สู้จะขึ้นมาไอ้สุเรนโอเคนายที่กองฉันแน่มาล้าไถ่เนี่ยอ๋อสิทธิ์สู้เนี่ยไม่ถูกพูดสู้ยังสิทธิ์สู้เราจะชิงแต่เราไม่อ่านอะไรตะกาลําเข้าได้อ๋อต้าถ่ายเนี่ยนะทีละอ๋ออ่านได้ยังเลยเปลี่ยนนี่อ่าไม่เปลี่ยนพี่อ่ะสิเนี่ยเมียจนไฟล์ก็เปลี่ยนเปลี่ยนลาได้มีรถเองก็วนเลยมั้ยลูกสึกกูหนีราอยู่เว้ยดาใบแม้เมียปูหมกตกไหลมะล่ะสุดิมวนเยลูกมวนผิดตาอยู่เว้ยไอ้งูมาเยลูกเมียชื่อเนี่ยเราไล่ไล่ลาเปลี่ยนเนาะเลยมีใส่หนาวเสร็จขึ้นมาสู้แล้วมันทวินน่ะก็ขนาดนี้จีบีเปลี่ยนเปลี่ยนลามีราจีว่าพี่น้องกูยอมเปลี่ยนไล่กูยอมเผ่าเลยเนี่ยตะเพ็ดตาใส่ไม่คันจีไม่คันตายาจีจีผิดไปตุ๊อปอมาใส่เงินซาหลุ่นนี่ล่ะลูกဟုတ်ပါဗျာကျွန်တော်ဒီလိုပြည့်ရမျိုးမသုံးတော့ပါဘူးအဲ့ဒါပြောလာတာရှင်မပြောတော့ပါဗျာမနာပြောရင်တစ်ထိပ်ဖို့ဖြစ်ရပါဗျာမနာပြောရင်နော်မနာပြောရင်ခွေးဒီလိုတစ်ထိပ်ဖို့ဖြစ်ရပါဗျာကိုကျော်မျိုးမပြောပါလေကျွန်တော်ကဘုန်းကြီးရှိုးပါရှိမနဲ့ရောင်းနိုင်ထားနိုင်တယ်ကဲမအဲ့မှာကိုယ်ကိုယ်ဝင်လုပ်နေပါနဲ့ကဲမကလေးဆိုင်လေးရှိပါတယ်လားဆိုင်မှာကျွန်တော်ဒီမှာပဲထိုင်တော့မယ်ခုမပေးပဲလာတယ်လို့ဆိုတော့ဒီလိုပဲထိုင်ရမှာပဲဒါပေမဲ့မေးမကြိုက်လို့ချက်ချင်းတော့ပြန်လို့မဖြစ်သေးဘူး flight ပြီးပြီးချင်းဒီလိုလာချင်းလို့အတိလေးမှုတောက်ယူသွားတဲ့ကိုကောက်ကိုမစောင့်တော့ပဲနိုင်ငံချင်းတွေကိုသူတို့ကနေလိုက်ပို့ခိုင်းတာဟုတ်ဒီလိုကဟိုသူတို့ကနေလိုက်ပို့ခိုင်းတာလေကျွန်တော်ဒီမှာနေပြတာပဲကိုကောက်နဲ့ကိုဆိုလို့ချင်းကြောက်ပြီးနောက်ဆုံးပြန်လဲလဲအောင်မှာဒါကြောင့်နေပြအောင်တမင်ပြောလာတာก็จําไม่ได้อ่ะพี่ก็ไม่เป็นรู้สวยเนาะไอ้มาเลยถ่ายๆมาเลยพี่ก็ทีมาเลยถ่ายได้เนาะพี่ก็มีใจแต่เนี่ยมาถ่ายนะฉันก็เลยฉันใจแต่เนี่ยมาถ่ายนะไอ้นี่ก็มีโง่เงยไปตรงไม่ผิดหรอกเนี่ยตะตาตะโลหนีจะถ่ายจ๋าแล้วฮะฮันซอมไม่ใช่ล่ะก้าวมาเลยยูบีมาจอมิ้วฮะเปียวๆหนีตัดเลยสระอารมณ์อ่ะตีพี่ก็ลูบิวกูลูกก็เลยขึ้นเลยอารมณ์อ่ะคว่ําละဒါပေမဲ့လုပ်ငန်းပိုင်းတာဝန်ပိုင်းမှာထိခိုက်အောင်တော့မလုပ်ပါဘူး။အဲ့တော့ရုံပါ။ဒီတိုင်းတော့ရုံပါလေ။လူကြီးမှုဆိုတဲ့အပိုင်းကိုတော့ရုံ။တယုံရင်ချစ်သူကိုယ်ပိုင်မရှိရင်ဘူးရုပ်ပေါ့ဗျာ။ရှာပေါ့ရှင်။အေးရွေးရုံပေါ့ရှင်။ရှာဖို့လည်းမလိုဘူး။ရွေးဖို့လည်းမရှိဘူး။ဖိထားပြီးသားလေဟာ။ပြောတာခက်တာပြောရလို့ပေါ့လေကိုကြောင့်နေနေဒီလိုလူပြုစကားစပြောပြီပေါ့ဟုတ်လားသူပြောရတဲ့ပြီးရင်ပူကောင်းမှာလာတယ်မပြောရတာလည်းအမှန်ပါပြောလိုက်လို့မင်းသွားမှာလည်းမခံနိုင်အော်တတိယပဲကောင်မလေးပါတကယ်ဟုတ်တယ်ဘယ်နည်းတင်မလားတင်ကိုကြောင့်မင်းဝင်ထားခဲ့တဲ့အဲ့ရပြင်ဒီစီမှာခရီးတိရှိသေးတယ်ဟမ်ဟမ်ဘယ်လိုဒီကစားပြီအလကားပါမေကျွန်တော်ဘယ်လောက်ထိအထင်သေးနိုင်မလဲဆိုတာကိုစမ်းကြည့်ကြလို့ဟုတ်တာလေရှောက်ပြောနေတာတကယ်တော့မင်းစီကိုယူနီဖောင်းနဲ့လာလဲတဲ့ဆိုတဲ့ဟိုကရဲတောက်လာလို့ပဲဖြစ်မလဲကျွန်တော်မလုပ်ပါဘူးဒီလိုရောက်တော့လေလူကြီးလူကောင်းလို့တကောက်ခေါက်မှာမင်းကမင်းကပြုံးနေထွက်လာတော့စာအုံးနှောင်းမှပဲဆိုပြီးဒီနားမှာလာထိုင်ကြတာဒါတော့မှတခိုးမှပြီးမောက်အောင်ဒုက္ခရောက်မှဆိုလို့ပေါ်တာတွေမဖြစ်ရသေးဘူးအခုမှပဲကျေးရတော့အမလေးတစ်စိတ်တစ်စက်တည်းပြုတ်မနေပါနဲ့ကိုကျော်မင်းဝင်းကယူနီဖောင်းနဲ့စုံနဲ့ဆိုပို့ကြည့်ကောင်းလို့ဝတ်ထားမြှုတ်ထားပါพี่อยู่ในฟ้าวิสุนะสรแล้วติขาส่งทีมพี่ตาแล้วขึ้นเหมือนพ่อล่ะ
ဟုတ်ပါတယ်မင်းကျွန်တော်လည်းဒီလိုခံကြရရှိပါတယ်ဒါပေမဲ့အခုလိုရောက်တုံးရောက်ခဲ့မှာတော့ရင်းနှီးမှရှိတာတွေကိုဖွင့်ပြောပြရတယ်နော်အင်းကြီးကအဲ့ကားမှာအင်းကြီးရဲ့သက်ခံစကားပြောခြင်းပြီးမဲ့အချီအမီကမဖြစ်လို့ပါကိုကျော်မင်းကြီးအဲ့ဒီတော့ဒီနေရာမှာပဲပြောချင်တာရှိရင်ပြောပါလို့ဒီတောင်းပါမြတ်စီမေကာယူသွားမယ်ဟုတ်လားယူတော့မင်းလာနေလို့လေမြန်တော့ကြရဲဆိုတော့ဘယ်ကောင်းမှာမင်းနေကြတော့လားမျက်စိပြန်ပို့အာမင်းတို့ဒီတန်းနေရက်ခံဝဲမှာဒီကမေတချင်းသွားဆိုပြေးစရာရှိတယ်အဲ့ဒါအတော့မှသူတို့ကားနဲ့လိုက်သွားပြီးတော့အပြန်ကြတော့တာကိုကျော်မင်းဝင်းမင်းတို့တူအကြီးကိုလာကြည့်ပြီးပေါ့ကြိုးကျင်တာပေါ့ဗျာအစ်စ်ကိုကြိုးကျင်တာဗျာကိုကြိုးကျင်တာဒါမလို့လူတွေကမိကိုဘယ်လိုထင်ကြလဲလူတွေကမိကိုပိုးနေတဲ့ဒရိုင်ဘာကြီးလို့ထင်မှာပေါ့ဒါဆမ်းမလားထင်နေကြပဲဟာရောက်ဟောတယ်မှာကားတော့ဟု
ก้องนี่เอาอิจฉินี่รู้มั้ยอ่ะทีนี้เค้าเนี่ยต้วยจ๋าไก่กังก้องนะชิมีนี่ยกละดาเมียนกระไรก็ญาก็เพิ่นมาอลีไล่ดาญาซั่วบาเล็งอยู่ปุ้ยนี่ล่ะบากว่าอลีไล่เด้สู่แต่สกาโหญาญๆยกเต้นไล่ป่ะนึกหมดแล้วชิเมษุยานี่ยันดูขึ้นตัวนะน้าละอ๋อมีนี่ดาเนี่ยเปียงอโชอ่ะตะมิ้วอตีบ่เลยมีนี่ปริยเรียยุ่งนี่บาบีกว่าปုံซันเปียงหาซ้อมมณีซ้ำมาเนี่ยดีมาจิตติสุดาตุกูบอก็อเสบเปี่ยวดูเบด้อมาผ่องเพลุไม่อยากอูเด้ไอ้ลูกเล่มาจ้าล่ะกูเนี่ยดีแน่นี้เล่ดิแม้ဥษาอ่ะไปก้องน่ะบ่เตเตลูกว่าจากมาลูกอยู่ได้อยู่อเสบคั่วบ่ญาญินะญาดาดิญาลูกน่ะซูดูลูกคาก็ไม่เปียวอ่ะเว้ยเตเตปะณีดิกูอูชาญเนี่ยลูกไปเลยซ้ำมานี่ก้องเนี่ยลาจุว่าสุทีนี้อันซีก้าเลยเนี่ยบลูขึ้นลายอ่ะล่ะเนี่ยอันนี้อ่ะเป็นหน้าตั๊ดถ่ายเลยนี่ก้าคณะคณะตีไปเลยตึกไม่ฉาดันเนี่ยดีก้าก็อยู่ล่ะฮะตัวเราก็นอกมาข้างกันนี่ถ่ายไล่ป่ะถูกล่ะอำนี้แจ๊ะๆตะตะมาไล่ป่ะสิเนี่ยนักก้าเนี่ยไปไล่ป่ะสิทีนี้อ่ะชื่ออ่ะป้องไม่ได้ป่ะถูกล่ะนุ่งชานี่ก็เลยไปผิดป่ะเนี่ยกล้วยตะชาตะวีทูตัวหลุดป่ะอู้ทูเลยอ่ะแหละตอบาดีไม่ไล่ตองกูจําไม่ไหวจังเนาะอ่ามรุบันเนี่ยเมียหอบดาวเนี่ยตะเจ้ากูลูกก็เลยนอกก็ไล่ลาแม่ห่าลาจิเลยอยู่อ้านาเสียยินี่หนูก็ให้ใจน้าอ่ะอมีม้าไหนเนาะก้างๆป่อพุทธเนี่ยเอ็งนี่ฉิดท่าล่ะแล้วไม่ตื่นเลยคุณที่เอ็งเปียไม่อยากเป้าบ่ดูมาเลยตะแกบ่อันติไม่เล่นมาดูมาเลยตีซ้าเนี่ยกล้วยอันติตามาเดี๋ยวล่ะเนี่ยเฉยหมองผู้ได้สิลูกเฮ้ยก้องจ๋อมาเลยทวินนี่ล่ะแล้วกว่าซ้ําเลยเนี่ยซ้ําเนี่ยจ๋อซ้อมนี่ล่ะเสร็จก็ซ้อมไปซ้อมไปดูเนี่ยแหละดีล้างได้แต่วินล่ะไปนอกกว่าดิแกดีล้างเนี่ยฉาล้างโหเนี่ยทุกๆงานก็ต้องอย่างมาบ่ damage ล้างโดนล้างน่ะไม่มีสิล่ะบ่นี่กูมะนาวเลยตะเมนดีงานเนี่ยคุยชูเวลาที่กาเปลี่ยนแล้วตาเนี่ยไม่ใช่เนาะกินได้ปิบะสิอ๋อกินปิดาเนี่ยตะคาเราตะอามงพี่จ่อแตกป่ะมั้ยเนี่ยฮะนี่อ่ะเราไม่ทีนี้ทุกข์ว่ะเว้ยเมฮู้ซิอ่ะเปียเนี่ยอภีนี้เนี่ยมาวินนี่ป่ะหึปะตอตะซะเมียนว่ะหิลูเนี่ยเปียวกုံญามาป่ะครูแล้วเปียวนี่จ๋าแล้วป่ะเว้ยอ่ะเปียวนี่แหละเดี๋ยวนี้จะเดินโชว์เม
มัยอยู่ด้วยกันโยนีโยนีจะเปลี่ยนป้าเอ๋ป้าทับบีใส่กุญแจเลยล่ะโอ้เอกานะผู้ดาษิอติตื่ละไปอ่ะมิคินะผู้ดาษิอติหมูมีอติจอมมิ้นเว้ยลุงหมูแม่มาเลยอ่ะยังจ้าเตี่ยวกูพ้องกูไปกวนยัดกันไปแม้แต่เป็ดลงลุกขึ้นมาก็ท่องจอกก็ไม่ทันได้ป่าวเชียร์แล้วทันได้ป้อกูท่องจอกกูมีนี่แม้ตะดิถาใส่กูอ่ะยินเห็นป่ะนี่แหละนั้นน่ะทับขึ้นนี่เออไอ้ลีเนี่ยนั่นเหรอขอต้องไหมลีเนี่ยไดรเวอร์เนี่ยเป็ดป่าวไปโตด่าเลยจมูกเดียวสิบาดล่ะลูกขะไอ้ม้านี่ดิเนี่ยอ้าวไม่เอาเมนนี่โนเอ๋ยจมูกเนี่ยไม่ขึ้นเนี่ยเมนนี่จมูกดีอ่ะล่ะลูกอ่ะกูจะกองเปี่ยวนี่ลูกจมูกเปี่ยวเลยดีมันใช่อ่ะมะล่ะเปียไม่ใช่มะล่ะล้ามาว่ะกูเลยกองเชียร์ไปเที่ยวอยู่ล่ะจนเดี๋ยวนี้มาจะส่งน้ําอย่าราจิเว้ยดีอยู่ล่ะจนเราไม่ชายังก้องเนี่ยจนมีจนเราสิมาลากูขะไม่ได้ไปลามาเลยค่ะมีนี้ดีกว่าลาบ่จนมีว่าจนจะสิด้านเนี่ยขะบ่ได้ชอบอยู่โอ้จนจนรู้ล่ะชาดาหอบบ่าวตื่นให้ได้ทิ้งไว้ท่าบ่าวด้านอยู่อยู่ด่าเลยด่าว่ะต้องมั้ยเนาะเฮ้ยเจ้าหนุ่มชาเลยอะกว่าน้ามาดิยาดูตึกไล่จ่ายไล่ขึ้นเนี่ยอะกูเปลี่ยนตับพี่ตรงบ้าอภิเปลี่ยนให้หลุมึงโจ้มึงไล่ชานี่ดาฮึมึงอะตีหยอกนี่ดาโหยากินดาริมองอะรอเมยยะเป็มแม่เฮ้ยกว่าแค่คิดจะยกดอกมาโอ้จ๋อเฮ้ยจ๋อเฮ้ยแกติงจอมินมึงอะยีซ่าดิอะหน้ายีท่าได้รู้สอแกมึงตั้งเอาเมยนี่มาดิยีซ่าดิชิดูดิเตียวติเตียวมาทาไปตะไจเนทาลุเตียวกะตะวนจาวเตียวกะมะนาลุผิดนี่จ้ะหุดหุดดิดาริเนี่ยดิเตียวหลุมซงเนลุเสียอาจารย์ยันตั้งเนี่ยหุดกูจะมีให้ทำหรอยีซ่าดิมันยังทัดเตียวลุหลุมมันยังก้าวไม่เลลุอะลวยเลยล่ะอีมาแล้วไม่ทายังไม่ผิดต่อเนี่ยปฏิธานเนี่ยจုံนี่บาบีอัตตะปันโนลักขะปันโนลูกสุดอยู่เตี่ยวปี้เตี่ยวก็ขอเปล่าแหละอเนกาเนี่ยอารมณ์ตะโชได้เตี้ยจังไม่ได้จ้ะฉันน่ะเสียวเองเจียวเจียวเสร็จดิไม่ใช่คิมยูอยากเจอมาเสร็จแล้วมีที่มาผิดผู้เตี้ยจังนี่เองเอนี่ลิงงบ่พอแม้คลีมวยดาก็ลิงงปอยแม้คลีผิดชะดาแล้วสุดอย่างไม่ก้าวหมองนี่แม่ลูกก็แลถ้าพวกมันน่ะข้ามไม่ชะดาไม่ได้อะไรคลิปคงจะไปไหนล่ะลูกไม่คิดหรอล่ะนี่จะมาเอามาซะเองคุณลุงไม่ติดใจมาอูยังไม่ได้อ่ะพ่อแม่คุณนี่ลงไหนเนี่ยเกษามาหมดแค่นี้ฉันมาหอบเอาแต่ต้องมาเจอวันนี้คุณตัวเองเนี่ยใช่สิไปได้ไหมเดี๋ยวรอไปเป็นผ่าวะมาสร้างติดเดี๋ยวตอนนี้เลยติดอ่ะมาเลยไอ้กาชัยกูจอมไม่ไหวแล้วไปลูกปอลิโอ้กายดันชิวติติไปกันแต่ก็ไม่รู้ผิดขึ้นมาเลยมั้ยไม่มาไปรู้สึกจังขึ้นทันเลยไม่เสียจังสิมาฟังแล้วเปียวป่ะมั้ยตอนนี้อยู่เปียวป่ะมั้ยพี่น้องมาลงเต็นท์เอาลงมาวะแกมาซะตอนนี้สิตะโบราติอ่ะไม่ติดอ่ะแกล่ะโดนี่แค่อ่ะคงจะได้มั้ยน้องจอมไม่รู้เปียวไม่ได้จะรู้สึกอ่ะโดนี่กูฆ่าเลยก็ได้กันกันชิงกุเตียวนี้ติดกว่าคัดพอมาเนี่ยเนี่ยตะเกียบฉิดอลางฉิดล่ะสุดามีคนที่ติดตัวละเตียงอามาตะติมเปียงนี่แหละผู้เจ้าเปียตูยมมาสู้หลุล่ะนี่ติดขาวตูยมปี้ตาหมดลูกไม่ปู่บังตาไปเนี่ยดาบิเน่เจ้าอาจารย์จะเป็นตัวอมิพันธ์แหละลูกเท่น่ะพี่ซื้อให้เนี่ยตัวนี้นี่ไม่มาเลยมาเนี่ยหนูตัวนี้ตัวนี้ดีพูดมาเยอะกันเนี่ยตัวอยู่ข้างหน้าก็เข้าละเออตัวเบลูกูเลยเบลูตีเลยพ่อบอกนี่ตัวนี้ซะลีซ่านี่เบลูง่ายเลยสุดา
ม่จ้างจะมาทุ่มละเอ็มยังไม่รู้มาว่ากูดีจริงอะไรมาเลยละฮัลโหลมาเกิดละฮะนี่นี่ละสุดท้ายเบี้ยจะสิเลยเราเที่ยวอยู่มาเดียวมั้งฮะล่ะกูคุกลายมั้งไม่เอากูคุกลายมั้งมาเรียกที่นี่รู้เลยมั้ยเจ้าว่ะกูจะไม่เว้ยไม่รู้เลยทำล่ะแล้วเลยคุกเลยล่ะว่าน้องก็เก่าลูกมีสามันเนี่ยกูจะไม่เว้ยกูจะไม่เว้ยไม่รู้ชิดเดือดละมาไม่ล่ะมาไหมนี่หนูคิดแต่นี่อ่ะป้าดิถ้าแม่งเลี้ยดิวซึ่งเหมือนจ้าเราคุณแล้วเกลียดอะไรเกลียดอะไรนี่หนูป้ามันมาไม่ยอมมันมาจะเกลียดแล้วใครอยู่ไหนมาคู่เบลล่าเราไม่เหนียวตะเกียบทักต้องเลยทางตาเนสกาเห็นป่อเร่เร่ที่ฮะตีเดียวนี่ละเนาะคู่อะไรตีเดียวนี่ละวะนี่ก็เป็นลิ้นเนี่ยทาไปกูจะไม่เหมือนเตี่ยวเจ้าเสียชิดาเลยเจ้าเสียสิกูจะไม่เหมือนละนี่หนูจะขันตะนาจะทับไปอยู่ยาสิสุราดังนี่ก็เล่นขันในดีกูที่มาแค่แค่ดีสิทีแรกทำแบบสุราจะเต็มที่เต็มก็ตะนาดีป้อนหลานไหนเนี่ยไปรอมีตัวชิ้นสุราลงงานแล้วชิบิเดี๋ยวหมดละตีราตีสิมันยังสิเนี่ยสุราจะขาลงตีราต้องมาชิบิตีมาเก่าหนาคุณน่าเลยวะเรนี่นั่นเองมีสิ่งเอี่ยงหนูกูจะไม่เว้นส่งร่างกันแต่อยากขึ้นมาล้าหนูที่ต้องมันจะมาเลยทีวีทีวีกูว่าไม่รู้กูเบียงพอเล่ามาหนูดีเห็นยาล้วงพอเท่าไรเอร่าเก่าเนี่ยเอร่าเก่าเนี่ยมาคู่นี้เนี่ยกูจะแต่ลุงเนี่ยตั้งยืนยืนตัวกูไม่มาคู่เบียงอะไรนะกูมาคู่เลยอย่างแต่กูคู่อะไรแค่เนี้ยแค่เนี้ยมันตีหัวนึกตัวได้ไม่รู้ตาลีลาคอมันเนี่ยแค่นี้ทลายเนี่ยคุณแค่นี้ลาเลยเอ็งเอาไปมาซีเซนเรียชิดาลีดิซีเซนเรียสิงกูจะไม่เว้ยเนี่ยเจ้าตัวเนี้ยเนี่ยพี่อาจารย์ลูกศิษย์เองไอ้เด็กคนนี้ใครกูตัวเสียชีเลยวิ่งเล่นขนาดไหนมาพี่อายุไอ้เรียพี่อาลูกศิษย์เองไม่กูตันตัวเนี่ยไหนผู้บุกสุดีลาคอมมาเลยเป็นไงชีพีตาชีสาบังกังเท่าๆส่งดีด้วยไม่กูอยู่ไหนนั่นล่ะเนี่ยพี่อาจารย์จีบอ๋อเนี่ยพี่อาจารย์มากูจะไม่เว้ยมากระดิ่งเองเนาะกูไม่หนาวแต่เรื่องมันจีเนอะกูว่ามองอะไรต่อเก้าหูมีกูจองยังไม่รู้ในเพียงนี้เลยสมานายอยากสาบอีสั่งเนี่ยแต่มีลุงสั่งไหมแต่เนี่ยลุงสั่งเนี่ยมันนึกจะลุงมาป้อมอะไรเนาะมีหัวซุ่มซุ่มเนี่ยมีกูจองไม่เห็นเนี่ยสาวกูเล่นไม่จีดอกตาหุ่นเจี๋ยเนี่ยสาวกูเล่นไม่จีดอกแต่ล้อกาลังกูมึงบีห่อที่ตาหุ่นเจี๋ยงพี่ถึงจ้าใครจะไหลไหมแต่ทุ่งผ่านมันเย็นในเล่นในยามาตีเธอผ่านแต่จะส่งกวาดีป้งอยู่ไรไหมยุ่งนะยุ่งมาเลยกูว่าเลยแต่รู้มาจะรีบเช็ดเมาว่ากูไม่รู้จะทำอะไรมีสิ่งที่ได้ดาวกูตีเลยสิ่งที่ได้ลุยอะไรชิคก็อเมียก็ซาลุยอะไรจีระเดะกูรู้มาจะรีบเช็ดโอ้ยจีเดียกว่าฉันนั่นเอาลูกนี่จังเลยเฮ้ยแม่ฉันปานี่รู้ป่ะเมียกูเบียร์แม่นะซอโซ่เอ็งแม่ซอโซ่ท่าแม่ซอโซ่ไฟตัวแม่ซอโซ่เปลี่ยนลายดีซอโซ่เอ็งน้องจ้าแม่มาละเฮ้ยเจ้าดิอะไรมาองกว่าเขาเสียหนี้เดียวกันมองกว่าข้ามเงินลูกพ่อว่าแต่ลูกพ่อกับมองกูงานเงินเพียงหนี้กว่าที่เอาน้อง
ีเดียแต่อันนี้เนี่ยจำมาอยู่คือยุติยามาละยูบีเอดีกาตาวันสุรคีเดียมีชีวิตในมอลเนี่ยมาเส้นเดียในลูกจอเลยปะล่ะNine-ten morning tower, Echo Charlie Tango. Request emergency landing. Echo Charlie Tango, moving start, then position approach. Runway 22, request visual cover. Roger Malmy, I have a lady passenger under heavy labor pain. Arrange for ambulance, please. Welcome.ก็มาหมาระบาวยาน้องตะไนตะไนสุเปลี่ยนพี่มาครับฉันก็ไม่จ๋าครับแต่ฉันจะต้อนเลยครับอัญญ์เปลี่ยนพี่อัญญ์เปียงออกไปดูสุดท้องมาครับเดี๋ยวพี่ว่ามันนี่รู้มาเป็นชินะตุฉันก็ไม่ถึงตะเกียบเปลี่ยนนะตะเกียบเปลี่ยนนะตะเกียบเปลี่ยนนะถ้าพี่ใส่จ๋าอ่ะไม่อยากสิมั้ยไม่อยากสิบาวูรู้ตะนี่ดูชูซ่าลงไปบ่มั้ยล่ะใส่จ๋าဖြစ်ဖြစ်ကိုယ်ရင်မှာပဲဖြစ်ဖြစ်အများကြီးရောသူတို့ပြင်ပြီးတော့ပြောလိမ့်မှာပေါ့ခင်ဗျားကျွန်တော်တော့ကောမသိပါဘူးဗျာမသိတာသိအောင်ပြောမှာပေါ့ကွာညာလေကွာအမေပြေးနေအချိန်ရဲ့နောက်ရန်သူတို့အချိန်လည်းရတယ်မကောင်းတော့လက်လျှော့လိုက်ရတာပဲဗျာဒီနေ့ပါလေကိုကျော်မင်းတွေကျိုးရဲ့ကိုမျိုးလာတာဒီညဘူတော့ညနေညမှာထားရတယ်ဗျာတယ်လီဖုန်းဆက်လို့မရ control tower နေနေမျောစင်အားလေဒီချိန်ချင်းကြာမှာဆိုရင်ဘယ်လိုမှဆက်သွယ်လို့ရတော့မှာမဟုတ်ဘူးကိုကြီးကိုရာလည်းဆက်သွယ်လို့မရှိဘူးนี่ดำหมอกจมูกนะ
รู้กันนะเมียสุดท้ายสุดท้ายวันก่อนสมัยอันยาบีเมตบ่าวว่าที่อาดามิวนี่อะไรมาเพี้ยนดูได้ไหมครับอาบุญโมเดลที่เนี่ยเตี้ยมาที่เนี่ยมองถ้าคุณตีเนี่ยวิเวกจะมาเนี่ยเราเจอที่เจอเนี่ยจะน้องพยานเนี่ยจะน้องพี่เตี้ยเนี่ยจะน้องพยานเนี่ยจะน้องพี่เตี้ยมีที่จิตจะพยานเนี่ยจะพยานเนี่ยอย่างนี้มาตัวเช็ดดาวเนี่ยคุณจะมาเช็ดดาวเช็ดเดือดตัวผู้ว่าเลยจะเอายามยามมาจะเอาผู้เลยนี่ก็เป็นมัวเลยยิงลูกมาเลยนี่แบบว่าต้องต้องติงยี่ห้อนี่สุดมันจะมาอีกันนั่นก็ไม่ทันคนตาแหวกก็จะเป็นไงเนี่ยเยอะจนอดีเนสนานายยังโอเปียนยอกจินนักเพียงมาเกินนักเพียงสนานายมาเปียนยอกจนอชิดแต่ลิงกลิวสิเยกูตะเก็ดลูกมาเทิงมีควยนอที่ตามชิวบ่อยครับพอดีนี่มาเก็ดตัวเปียวไล่ครับนี่บอกว่าเปียวรู้อยู่สิ้นแล้วรู้ถึงชาได้ป่ะว้าจนอตู่ชิดแต่เนี่ยชิวฉันเอาตู้ยืมมาเลยอ่ะชื่อตู้อ่ะฉันเอาตู้เนี่ยตู้เลยนี่เป็นไงบ้างตู้จอมฉันเอาไม่ดีหรอกฉันเอาชอบมือพิธีกรมือเข้าไหมอ๋อมาอีกแล้วฉันเอาไม่รู้ชี้ตัวเปลี่ยวเลยสายว่าเก็บว่าตัวการขนาดเราเข้าท่าสั่งเปลี่ยวยาเสียงเอาลาวิดูพูดเลยบ้างWe'll be right back.
ยาเลยพยายามมาที่ตรงนี้ล่ะที่นี่ชิ้นเดียวช่วยไม่ได้ชั่วโมงหนึ่งโอ้ชั่วโมงเดียวจะพูดอะไรกันไอ้เราไม่ยอมรู้ทุกท่านทำไม่ได้กันอย่างนี้ไปมาเลยฟงยาไม่ได้ชั่วโมงเดียวเลย ไม่เจอลงมาป้อมอะไรเนาะอยู่ตรงส่วนไหนพอที่ป่าวันเสียงนี้ที่ไหนเจาะขันเสียไหลไหลตรงนี้ทำมันเงียบไงเนี่ยยามาเจ็บปีกันแต่ก็ต้องจ้าพี่ป้อมอยู่ไหนโอ้คุณลุงลาดีแล้วเว้ยสร้างเนี่ยเจาะจ้าไม่สวยเปลี่ยนมาใช้สิ่งเจาะบีตาลีเปียวบ่คุณลุงเช็ดแต่เป็นเมล็ดมันยาเลยเปียบีเช็ดแต่เป็นจุดดูดูเลยเปียวบ่ไง ก็ไปตามกูมีอะไรไปตามพี่อะไรเลยไปยอมมันเลยเนี่ยเดี๋ยวเราเอาพี่เอาเดียร์เสียมองจมิ้วให้ยังไม่รู้เรียนมั้งเนี่ยรู้เรียนไปโดนมาเฉยมั้งมั้งเฉยมั้งมั้งเนาะขึ้นมาดีหัวกว่าขึ้นมาดีแต่เนี่ยเราทุกอย่างเลยก่อนขาดเรียนเราเนี่ยแต่เนี่ยเราทุกงานมาต้องดีเราดีเดียร์แต่ทุกอย่างจะโน้รู้เรียน เชิงงูมันนอนเนี่ยสีรุ่นนักฝึกลูกเชิงเลยลูกจ้าอะไรเดี๋ยวเราเอ้กูรอสีตู้ลงมาเลยสันนั้นตัวเองมาแล้วส่งยาดีกว่าตัวเลี้ยยี่ยมยันหัวชาวกัวเราไหมนี่ไหมเปล่าส่งนี่เลยมีเนี่ยซะที่ใส่หมวกเลยไปเช็คดีกว่า กันเลยฟังเพลงดีนายว่ามาจะยาชีกุชิตินเชนียังมีเงียบว่าจะจะพอดีอยากวันนี้คุณมองดูนะจูนี้อากาศยังเด็กอ่ะมูดีอย่าง ไม่ได้กูไปลิ้นก็ติ้งกูมีอะไรกูมีหรือเปล่าเจ้าคุณมีบ้างถ้าต้องเล่นก็ติ้งก็ไม่ทุกข์สุดหรอกไอ้แล้วถ้ากูเข้ามาเองมาไหมวันที่ถึงไปที่ยาเลยมันมาเรียบมาสนับสนุนเราเต็มเนาะติ้งเลยปิดตาเลยมาลิ้นเนี่ยเนี่ยตียาลูกเข้าไป มาเรียกาเรียสบายมาไหมพยายามชี้ให้ตีนิโยลาวเกียมาเรียไม่รำงานเลยจูอีแต่ช่วยกันดีห้องก็มันยากอุ้ยทีเลยคู่จะกันเปลี่ยนอะไรบ้างเนาะโอเคมาเรียกูมุ่ยอย่างนี้เนี่ยเอาไม่เรียนนี่จะไปมาไหมแต่น้องจีโน่ก็บ้านเล็กจุดท่านน่ะมาลุยอาบีมาเรียไม่ตื่นว่าคุณไม่ที่ที่คุยเรื่องเล็กแค่อะไรมาไหมคุณทำอะไรกัน มันเนี่ยเราได้หรือได้กูได้ผิวหรือไม่กูได้มาติดทาร์ไปเลยมันเนี่ยมียาเลยไม่ได้เนาะ
တယ်ဆိုတော့တော့မိမသွားလဲဦးနော်ညာအလုံးကမကြောက်ကြတာလေလကားနောက်တာပါကွာအိုက်တင်းနေပါလိသူကမနာလူတတ်လူကွာEnglet on approach, Union Air 222 inbound. Union Air 1022 hold final. Union Air 222, roger. Englet on 222 final. 222 cancel and wind 268 knots. 222, roger.
ดาวเมอะไรเมงคลยะผู้เมตตาไม่ยอมแล้วทํามาอยู่มั้ยสรุปเจ้าเนี่ยเดียวตริกก็อเชิงเฉยๆทุกข์ใจดาวเมอะไรเลยนูหาตันเตียเจ้าตริไม่ตีไล่นั่นเมงคลยะแลใส่หน้าไปอวยโหล้นไปตัวผู้ที่เตรลาชินลาไอ้หนองยะตาจะตัวบลาสราเราไม่ได้อ่ะดิ ดูว่าเล่นเสียวล่ะเล่นเสียวล่ะพ่อมูยาเองดาวเป็นแม่ไม่ตุ้ยว่าบุญแต่เจ้าสนิทยันด้วยหนูสนิทยันด้วยหนูเนี่ยเมียกูยังยันนี่ที่ที่ฉันบอกมาหนีรู้ไหมเด้ตู้เมงคลีอยู่ตู้ตุ้ยไปอัตมาอะไรพิเศษนี่ลูกคู่ที่อัตชิดเป็นเสียวไปบุ้เด้ตู้อัตชิดเป็นเสียวไปส่วนเลยตู้ตะพัดตะสเวลันชิคินนี่เด้ตู้เบน่าเบนเมลีอยู่เว้ยแต่ถ้าอยู่มาบ้าเว้ยเด้ ตัวที่ตัวนี้มันเนี่ยอะไรนี่ที่ตัวอะไรกันยกเสียงไปจีไหมแม่พี่อะไรตัวนี้ลงเสาเลยอ๋ออ๋อสุดยอดเลยล่ะเขาตัวที่นั่นมันสุดยอดแล้วคุณน่ะดึงตรีไปอยู่นี่เลยนะเท่าไหร่ล่ะ โอ้โหไม่เข้าใจในเมื่อเจ้าเนี่ยชอบมองก้อนเราอันนั้นใจอันนั้นเดี๋ยวมันรู้ว่าอย่างจะนั่งดูเรื่องอะไรผู้บริหารที่ชื่อพี่เนี่ยผมบอกว่ามันเต็มที่จริงๆเลยนะผมเนี่ยทำไม่ได้จริงเลยว่าช่วงนี้อากาศร้อนจัดตามมาแล้วเนี่ยมันจะเป็นอันนี้ใช่ไหมอันนั้นเดี๋ยวมันรู้ว่า
เลยยังช่วยเลยยากอยู่เนาะได้ละพี่อะไรเสร็จกูยังรู้ยิ่งมายิ่งเลี้ยงสุริยามาปัญญาวัลวิรารีมีนายมารีสุเลมูจุลยามุยามมียิ่งอันชีมกุญญีสวัลเลมายิ่งมายิ่งมาเฮียลูเฮวาวาจวาเวโยกุญญีไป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 Shuttle service อันนี้เนี่ยลงดูลงอย่างเตะผู้ปีนี่บ้างเลยน้องเขาที่ไม่ยากจะมาดีเลยยาสิจ้าวโอเคจิ๊บบ้าเลยคารุมาขยี้เดรียจูบเตะผู้ทันอยู่ยังชิชเช่มิดดานเนี่ยพัตเตลูอาเต้นลุงเจ๋อเก๋อแก่อาบูราบูยี่ตรียามีบ้างเลยดิคารอเดียอพยามามุยากูเลยผู้เตะผู้อะไรอย่างก็มาลาเที่เดินอู่นอกจานี่เลยเนี่ยตามมาอู่เอ้อล่ะเปลือยๆอําเลยสุดาตนเราไทมิ่งนอกจานี่ล่ะไม่หู้ตรุเนี่ยเอาทับปิ้นนี่ล่ะเว้ยตรุใจนี่ล่ะจม้าตะจิ้งนึ่งขึ้นนี่บาดเด้ออันที่ผมมาสกัดตัดเนาะจม้าฮ่องกงปมากาเด้บาดีรู้ที่ก็เลยซ้อซี้เด้อ่ะเปียวบ่เปียตรุเลยน้องพี่ตาพุทธิ์นี่เลยคิดติเสียจะติเสียบ่ตลอดขึ้นมาลงไปทีมะแลดีใจส่วนเนาะเสียเส้นนอกจาลงไม่ขึ้นเค้าเนี่ยจําเนี่ยคีย์เดอร์ริขอตั้วไปแล้วจนยงจุกโหลั้นพี่แล้วจู้แม่จีนันเนี่ยจ้องจ้าไปแล้วอเม่จ้องขันไล่นะตะเซียนดาวงานนี่เนี่ยเนนี่ดาวงานนี่เนี่ยจนไล่ชาพี่นับเพียงจะขอละแกนะหละอ
จำมาเลยเนาะไม่ดีใจเลยเนี่ยคือว่าซีซีเอ็มได้ชิงเก้าอี้เปล่าละนายว่าจะนายสิบสองคนชิลุตีได้รู้เรื่องชาวตัวเป็นที่มาเลยน้องในตัวเองที่ได้ที่จะคุมเรื่องฮะที่ได้รู้เรื่องจ้านั่นที่จะทำจริงคู่มาหรอกมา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 น้องตัวมันชิลุที่เจ้ามันปุ้งเสียเงาที่กูเอาพี่มาเลยปุ้งเสียเงาจำท่ามาบอกพี่เอาไปซ่าเลยจะมาเลยจุดรอตีลุยอ่ะตุ้งเงาที่พี่เจ้ามาบุตุ้งมาเนี่ยตีละพี่มาคุ้มซ่าเลยซ่าเลยเจ้าเก๋พี่อาช่วยจีนมาให้ใครก็ได้น้องมาละแกจะเจอหนึ่งใจกูเอาขนาดเส้นที่แล้วมาดีเลยว่ะเฮ้ยเฮ้ยพี่ยิ้มให้เราขนาดนี้ได้จะบอกนะฉันเอาตัวนี้ไปวิ่งเลยทุนอะไรกันขนาดเราเองชิบะเลยฮะงาเปียวเนี่ยสกาวเราเมนูข้าวงาทองดีเนี่ยงาเปียวปลาเราบุงาทองปีมาเมนูอะมาไล่ผีมุ้งเฟียนเลยเมนูงาขาดดีแค่เมนูงากรีบเลยจอดงาไม่ยอมนายเงี้ยเอ็ดเองเลยยอมติ้งจ้าไล่หนามไปดูงาซูรวาวข้าวที่คุยเลยตีจ้าวคุณนี่ลีบารีရှိတဲ့လူငယ်လူရည်မှန်မြတ်တက်မှာတစ်ခါဆိုလို့တော့ဒီလိုပဲအယူချက်ခုတက်ခုကြတာကြီးပဲပါလားအဲ့ဒီလိုဆိုလဲကေမီဘာဖြစ်လို့ပြန်မှန်ခံလိုက်ရှာနေရတာလဲကျွန်တော်တို့ကိုချင်းစာကြည့်ပါလားကိုချင်းစာကြည့်ရမယ်ဟုတ်လားဒီကမှန်လဲကွာကိုချင်းစာလိုပဲမင်းတို့ကလက်ရှာတာမင်းတို့ကတော့ငါလိုအထီးကျန်တဘိုးရီကဘလို့များကိုချင်းစာရပါမလဲလို့နေနေကြမှာแต่ข้างานเลยนิ่งดูเว้ยมารวมลูกแต่ลุ้นหลอกดูได้เฉยหนึ่งยักษ์แข็งเลยได้ไหมกูกูกูเฉยมีทุ่มมาไหนไงลูกไอ้มาวะมันชิวลงไงชิดตุเจ้าตัวส่งช่วงอะไรบอกว่าชิดตุส่งช่วงลงไงตะกุริกาจะเจ้าอะไรกันเตะเจ้าอะไรเจ้าอะไรดูเจ้าข้ากูแต่งปีเนี่ยกูหลงอยู่บ่มาดาวินตีบีเสพสาชีวยามาအတင်းလုံးနဲ့ရင်တိုင်ရင်ကြရတဲ့ဆိုတဲ့အကြောင်းမင်းတို့မျိုးဆုံးပြည်နေကြလို့ပါတပင်းနဲ့လူကြီးတွေကတခါလာပဲတန်းပြီးချစ်စိတ်တခါလာပဲတန်းပြီးချစ်စိတ်ကိုင်းကင်ပြီးပြောနေကြတာကတင်းကိုကူရအောင်ခလုံးများချစ်တယ်လို့ဒါမေးတဲ့နေမျိုးမဲ့ကွာဒီမှာတန်းကြီးနဲ့အမျိုးချစ်စိတ်ဆိုတာခဏခဏထုတ်ဖော်ပြီးတော့ပြောလို့မရှိကြဘူးကိုယ့်ကိုယ်ကိုဆန်းစစ်ပြီးမှနေနေကြတယ်ဒါပေမဲ့မင်းပြန်ခင်းလာပါမင်းမတို့တန်းပြီးကသူများတဲ့ကိုပြောလိုက်တာလေ
กูกูกูก้าวลุกได้ตั้งดีแต่ก้าวนะตั้งดีแต่ดาวน์จีได้ตั้งดีได้ไม่รู้ว่ามีหมู่ปีอันทาร์ได้ดาวน์ตะคูวิ่งจีจูน่ะฮะตั้งดีเนี่ยมีชื่อเสียงเว้ยปาเต้งามินจามิยาประมาณตู้จีก้าวลุกได้น้าอามิยาก้าวลุกได้น้าบีกูกูปีอันทาร์ได้ลุกดาวน์มาเลยจีจูมันตัดตีเลยสุดแล้วน้าเอ็ดลุกเสียงอยู่มาแต่กินเนี่ยมีรู้ชื่อเสียงมาด้วยรู้ตัวเปล่าเฮ้ตอนนี้ตู้ขอโทษเต็มไปท่าแล้วดอเรดอเรเนี่ยสับจีนีเลียเลียคนนีเลียนะคะเต็มไปเลยบ้างล่ะจีนีเอ็มสุยโนกูนี่มึงรู้นะยูนี่ทีสังเวตินี่เอ็มบอกมึงเนี่ยแต่เฮ้เฮ้เล่ามึงเนี่ยนี่เปล่าบงอ่ะหัวใจสั่นจ้าเนี่ยนะเธอว่าไงคิดเอาตอนนี้นั่นหูตอนนี้เนี่ยมึงอยากจะได้ตาเบลเลยน่าเล่นเลยราเบลมันจะมีมันหาไปรู้เธอว่ามีมันตีเด็ดตอนนี้แต่มีแม่ว่าจะเจ้าเปล่ามันไม่เหม็นนะฮะล่ะมีแม่ว่าจะเจ้าเปล่าไหมแล้วใครจะคุณลงเลยจริงจังไม่มาเลยจริงจังเชื่อบุรุษคุณมาจ้ามาตีอะไรบุปผาเก็บเต็งนี่จริงจังเชื่อบุรุษคุณจ้าเลยอ่ะเอ๊ด่าเราโดนไหนมาใช้มือเล่นมาใช้มือมาใช้มือเครื่องหมักว่าจริงๆจะทำอะไรบีค่ะทำยาเลยลูกไปนิ่งๆหูมาซึ่งไม่ร้าวเลยล่ะไอ้ลูกมันพ่อผู้เกย์
ลุงยังไงมาได้มาไม่รู้ซึ่งมาโดนเจ้าคุณแตงเดียคุณเดียเนี่ยกูกูไม่ติดขาดทิ้งทิ้งยาวไป
တယ်ကိုမတ်တက်ကြီးထားရတယ်လို့ကွယ်ထိုင်ခိုင်းမှာပေါ့ชีสั่นชาได้ป่ะเมียปงก้าวนั้นโชาไม่ตื่นออกมาเลยแน่นไหนท่านเมียติดเนี่ยจาได้ป่ะเนี่ยติดจาได้แม่เจ้าต้อดูชายเห็นตื่นคือก็ได้สิบาได้เนี่ยกูเปียกปงเกเรณรงค์ดาวกันตื่นวินิจฉัยอยู่ทางนั้นข้าหาไหมข้าหาจะมาตีอะไรไหมจะมาเอาไปเลยพี่เบี้ยมีเรื่องเงินเนี่ยเจ้าเนี่ยกูรู้พี่เบี้ยแก่เลยจังหวะพี่เบี้ยเจ้าตอกเงินจีเรนเงินนั้นสุดเลยที่เราไม่ให้เขาไปเลยมึงนี่เนี่ยเนี่ยเจ้าถึงดีเลยข้างหน้าเราไปพี่เบี้ยพี่เบี้ยเรามาขอแก่ได้ป่ะจังหวะตัวเนี่ยพี่มีชีวิตอยู่พี่เบี้ยรู้เลยข้ามาขอแก่เราเราได้อคุณยาได้อาคาจนกระปิ้วเอ๊ะพี่ๆรู้นิมิชิมาปัญญาซงพี่ๆลูกขออยู่นะ
ดีเบลโอตุเตลุงติงหาเกียร์จนเราตุยเกียร์ไปเนี่ยบ้าจังเลยลุงไม่เกียร์โคตรเมื่อสิบกุมีเดินตะคุกุเตยจังชิเมทิมีคุ้มกุมจุนลงรีบเอาลุงคือให้เงินเสียตั้งสี่เกียร์วิสกี้เนี่ยก็เป็นยุติขึ้นยาไปน้องเลยอีกพอตายตั้งสิบยังหวานสิค่ะไปชิลล์มาเที่ยววันนี้ไหมอ่ะต้องการเงินพอลาวิลูกเดียวแต่วันนี้คุณเราต้องเจอเรื่องนี้มองจากดาวหางชิ้นเดียวมาก็ดีก็ไอ้คนนี้มันรู้สึกดีใจมีอะไรที่ดูแลมันมันก็ไม่กลัวละกูกูมองที่นี่เปลี่ยนมาวันนี้จะพอดูคุณมาเปลี่ยนด้วยหรือแต่ไหนเนี่ยปีนี้เชิงจะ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 ดีกว่าข้าจะเอาเลยเรียนมุ่งเดียวจะชิบูงพามีดีละพามีอะไรได้ดีกว่าเดียวเลยอะครูทุลุพิโอเชนตัวพยานเลยส่งเรียนจารีได้ดีด้วยต้องการเรียนยังคงการไรเมื่อกูคู่ไปที่บ้านที่เรียนจันทันได้ดูต้องมาไล่ตัวเลยมั้งเป็นอะไรทำที่บ้านนะดิฉันตื่นอยู่ฉันนอนไม่ดีแม้ว่าในกูของมึงถ้าพอก็เจ้าหน้าตาของในกูจะเลิกพี่อามาก้าวอะไรมาตอนนี้จะเป็นฉันนอนในร้านอ่ะเฮ้ยดูว่ามุยาก้าวตาจอดของมึงไปละนะมุยาเนี่ยกูว่าคู่กันเนี่ยคู่หนูตัวจังฮะนะเจ้าเราหาคาเฟ่โตเกียวนี่ลูกรู้เรานะเจ้าเราทิ้งใส่ตัวเราฮ่องกงจ้าญาม่าเอ๋ฉิตูตัวญาม่าเอ๋กูซาฉิกุ้นเสร็จไปบาเลยแมอยู่จริงไม่มีอะไรแมอฉิชิงวยได้บัวมาอตุมีได้บาสิลูกง่ามุยาสุตองมาเลยกวยเจ๊ลูกติมาเอ๋ม่ามุยาเวเล็งโนนัวแม่ชูเหมียวโกโดดเนตุมิตาตุมรังปูซากะบาเลยวีดาดาตอตันโยสิอีเมตุกบาลีจีญินเลโมอชีญินเลด้วยติมาดีเมยอลิญเยตันยามาลีเปียนเตยอกะสุไนมาดีเจิงโยเยอชีมายีลาวชิเตวีวลาตคูด้วยบ้ากูชิเตตูราเต้มามาเนี่ยบัวตางูท่านสังเปียวชวนยินตูราอยากเกดีเด็กไม่ทราบมียาเปียวเปียวเวนหนีไล่ป่าร่มเองเบงลาดอนทาวเวอร์ยูเนียนแอร์221 radio check Tower 221, request taxi. 221, clear to taxi. Runway 21, QNH 2981.